ก่อนพาเบิ่งเด้อ เจ้าของลอบ เพิ่นกำลังสิมาเลย สิพาพี่น้องมาเบิ่ง ติดตามเบิ่งปลาถืกลอบเพิ่นจนสายสั่นครับ ว่ามันสิตัวน้อยตัวใหญ่ส่ำใด ถ้าเบิ่งนำกันครับพี่น้อง คาดว่าสิถืกปลาใหญ่เด้อพี่น้องเด้อ เพิ่นก็สิตกใจอยู่ดอก มีคนมาเฝ้าลอบเพิ่นหลายนี่ ผู้คนมาเฝ้าลอบเบิ่งลอบเพิ่นครับ มาดึงเฮ้ย มาดึง มันตำเสือกอยู่เบิบๆ อยู่เดียวนี่ ปลา จังว่าเฮามานั่งเฝ้าไฟเป็นจวดจวดอยู่นี่ เอาอีหลีได๋ บ่ได้เว้าเล่นได๋ เว้าเล่นได๋ เอาเบิ่งเสือกลอบโตจน เสือกลอบนี่มันถกมันบาดจนกกไม้เพื่อนพุ้นได๋ บ่ ปลาเคิ่งบ่ ตัวใดจักโตมาเดียวนี่ฮะ มาเบิ่ง มาเบิ่ง มันสิได้อยู่นี่ละ โอ้ย ใหญ่แฮงแล้วนี่ คันแม่นได้ คันแม่นมัน บ่แม่นปลา มันสิแม่นหยังตัวว่า อยู่ไสละลอบ อยู่ไสละลอบหั่น ลอบอยู่หม่องใด เออ นี่แหละไฟจวดๆ อยู่นี่เลยเดียวนี่ ยับเรือลงไปอีกเว้ย นี่แล้วมันสิกรีดหมู่ ตัวใหญ่นะปลา นี่เสือกนี่ถกจนดัง ถกแน่นี่ จนเพื่อนนวมๆ ได๋ เพิ่นยามขึ้นมาแล้วครับพี่น้อง เพิ่นยามเข้ามาแล้ว มาลุ้นนำกันครับ เพิ่นยามขึ้นมาแล้ว ตอนนี้ มาลุ้นสิเป็นปลาหยัง สิเป็นปลาหยังก็มาเบิ่งนำกันเด้อพี่น้อง ปลาเคิ่งบ่ พ่อใหญ่จูมเห็นมันตีงเวิร์บ พ่อใหญ่จูมดอกถ่วง เขาจังว่าเขาได้มาบึกนั่งเฝ้า บาดนี่มันตีงเวิร์บโลด ถ้าเบิ่งเด้อครับเด้อ กำลังขึ้นมาเลย ฮะ เออ บ่จักดอก ใส่เลย โอ้ย แม่นมันหั่นแล้ว อยู่ในนี่แล้วนี่ ตึกเลย ตึกเลยพุ้น โอ้ย ปลาเคิ่งใหญ่อีหลีพุ้นน่ะ แฮ่บ่ใหญ่มันสิ มันเฮ็ดหยังอันนั้น โอ้ โอ้ แต่พอมันตึกๆ มันผ่านด่าง โอ้ ปลาเคิ่งอีหลีพี่น้องเอ้ย ปลาเคิ่งพี่น้อง ถอยมาหมอบัดนี้ ถอยไปเบิ่งใกล้ๆ พุ้นบัดนี้ ดึงขึ้นมาพี่ พ่อใหญ่ปอง พ่อใหญ่ปองดึงเสือกขึ้นมาหาข่อยแน่ ข่อยผูกเรือแหละ ดึงมา โอ้ โอ้ มาเฝ้าแม่นอีหลี ปลาเคิ่งอีหลีครับพี่น้อง ไอ้คังแดงพี่น้องเอ้ย ไอ้คังแดงอีหลี โตบ่ใหญ่ปานใด ประมาณ โตบ่ใหญ่ปานใดเนาะ มันคือดันแฮงแท้ล่ะหึ มันเกี่ยวกับลอบเด้ โอ้ เป็นเฮาหลดมานั่งเฝ้ามันแต่เฮิงหมอนี่นานมาแท้วะ เห็นแล้วพี่น้องเอ้ย เห็นแล้ว เป็นไง สมนั่งเฝ้าอีหลี ถืกอีหลีครับ เสือกมันตีง นี่เด้ครับ นี่ หางแดงจึงคืง เพิ่นเอาขึ้นมาแล้ว พู้น ปลาลอบครับ ปลาลอบแม่น้ำโขงครับ จังถกเสือกพอดีเนาะ โอ้ พ่อมันจังถกเสือกอยู่พุ้น โอ้ โอ้ ถ้าพ่อเพิ่นจังว่ามันบ่ขาด เพิ่นมั่นใจลอบเพิ่น เบอร์เท่าไหร่ โอ้ เพียกหมอก เออ 2 มิลพุ้น เพิ่นเฮ็ด 2 มิลครึ่งพุ้น นี่บ่ถืกปลาเคิ่งใหญ่ตัวนี้บ่ ทางใด เพิ่นได้ดูก่อน 21 โลบ่ โอ้ ผมว่ามันสิเป็นตัวปานนั้น แต่บ่ใหญ่ปานนั้นดอกพี่น้องเอ้ย ได้ลุ้นละ พี่น้องเฮาได้เบิ่งนำกันเนาะพี่น้องเนาะ โอ้ สมเฝ้าอีหลี ปลาเคิ่งครับ ปลาเคิ่ง ปลาคังแดง หลังนี่ละ บ่เลย โอ้ โอ้ อยู่ รุ่นนี้มันมีอยู่ อยู่พุ้นก็บ่ได้มาเนาะ มาได้อยู่นี่เนาะ โอ้ สมว่าเฝ้าดนอีหลีนี่ เป็นเลย นี่ครับ เจ้าของเพิ่นยิ้มแล้ว ได้ปลาเคิ่งหางแดงราคาแพง ครับ คลิปนี้ได้เบิ่งแล้วมันมัน คลิปนี้ได้เบิ่งเลย มันมัน มานเด้อพ่อใหญ่เอ้ย ขอบคุณครับที่เข้ามาชม เสือกนี่เนาะ ลักษณะของการถือกอมันสิถกเสือกแฮง บ่ตีนบ่เกี่ยว มาติดอยู่กับอันนี้เลยนี่ครับ น้ำเวิ้น ปลาถืกลอบเพิ่นเด้อพี่น้องเด้อ เอาเบิ่งนำกันพี่น้อง พ่อใหญ่ปอง พ่อใหญ่ปองมานี่แหละ ปลาเคิ่ง ปลาคังหางแดง โอ้ แต่พ่อที่แรกหั่นพ่อใหญ่จูม ว่าปลาถืกนั่นลอบมาป่องใหญ่แล้วว่าซะ เสือกของเพิบๆ อยู่ เฮาก็เลยมา นี่แหละมัน เฮามาเฝ้ามันใส่ อยู่ในลักษณะ ตัวบ่วะ แล้วไอ้เสือก มันก็ถกเลยล่ะ ว่าเฮานั่งเฮิงเติมถกใหญ่ขนาดนั้น ว่าเสือกลอบตี บ่เคยเห็นว่าเสือกลอบตี ถืกลอบ ไผสิคิดว่ามันสิ เพราะมันตัวใหญ่อะ โอ้ เบิ่งหลายขนาดครับ จักโลด มาเบิ่งถืกลอบพ่อใหญ่ปอง มันสิตีงในมือ นะ สิตีงในมือ ตีงเนาะ จะมาดึงเนาะ ที่ว่าชีวิตเนี่ย เออ ชีวิตนี่ โอ้ ขับลอบโลดแล้วว่าซะ มันถกนี่นะ คือว่า ได้สุดก่อนหางมันม่วนมาพี้เด้ โอ้ หัวมันต่ำอยู่พี้ เออ หางมันม่วน ดิ้นบ่ได้แล้วเนาะ ใหญ่แฮงปานนั้นเนาะ ดิ้นบ่ได้แล้วมันขด ไปคล้องกับเสือก เออ ฮะ ไปคล้องกับเสือกอันนั้น เออ มันคล้องกับเสือกอันนี้ คล้องกับเสือกอันนี้ แล้วขนาด แต่ว่ามันถกขานะ บ่ขาดนะดา บ่ขาด แม่นอยู่ดอก เอาเบิ่งอีกก่อน ของโบราณลอบ เพิ่นมันลอบมาตรฐานเด้นี่ ลอบเพียกหมอก 2 มิลครึ่งพุ้นเว้ย แต่พ่อเพิ่นจังบ่ย้านมันขาด เอ้า ถืกไงบ่ได้ก็บ่ขาดนี่เพิ่นว่า หางลอบมันก็เลยต่ำแฮง โอ้ ข้อยนึกว่าเจ้าได้อยู่นี่ ตัว 20 กว่าโล ได้อยู่พุ้นเนาะ อันบ่กกลากเพียกแล้วบัดนี้ อยู่หัวเรือมาเรียนพี้ โอ้ แต่พ่อเราจังได๋มาเห็นอยู่นี่เนาะ เรามายามเพียกเนาะ จังได๋มาเห็นเสือกลอบ ติงว่าปลาใหญ่ถูกหลอบ เชือกซ้ำนี่ โอ้ย ขาดยากอยู่ โอ้ คิดว่าคันเชือกติงหันได้ 50 โลผู้ใด จังว่าแล้ว เฮาก็บอกจังได๋ก็ใหญ่คักๆแล้วว่าจนเชือก ถือลักษณะนี้หั่น ไผสิคิดว่าเพิ่นสิมาถือลักษณะนี้ เออ บ่จัก ก็คิดว่าต้องจังได๋ก็ใหญ่โลดแล้วว่ะ มันลอยอยู่ซื่อ ๆ นึกว่ามันดุน แล้วสิเอาหลอบออกพุ้นแหละ คือในใจมัน ตำเชือกนี่ 2 บาท มีเด้ ดุนหน้าเพิ่น ครับผม มีแต่ดุนทั้งก้น เราชมช่องพ่อกะเพชรคน ดุนสุดก้อนหั่น มันหันมัน ตัว 20 กิโลหั่นจนอันนี้หลุดเด้ เออ ตอนนี้ก็ฟังเพิ่นเว้า เพิ่นเคยได้ปลาใหญ่ถืกหลอบครับ ติงพี่น้องเอ้ย หลุด แต่ว่ามันน้ำแห้ง มันหัดไว้คือเก่า เออ ว่าบ่ได้ ยังถ่าเบิ่งอยู่ มีผู้สิมาเบิ่งอีกอยู่ครับนี่ ปลาเคิงถืกหลอบ หรือว่าปลาคั่งถืกหลอบ ยังสิมีผู้ขึ้นมาเบิ่งอีกอยู่ครับ เรือสามสี่ลำครับนี่ ตัวอยู่นี่มันจังใหญ่ หนึ่งลำ สองลำ สาม ผม สี่ กำลังแล่นขึ้นมาครับ มาเบิ่งปลา บ่ แม่น้ำโขงได้นี่ รอบมุนตัวน่ะ รอบเพราะมันมุนตัว รอบ บ่แม่นรอบตุ๊ดแบบจังซี่ บ่แม่น ว่าซั่น รอบรุ่นนี้ เออ รอบรุ่นเขียว รอบรุ่นเขียว มันก็เลยบ่อยู่มัน เออ โอ้ย เขาจะลงไปถ่าย โอ้ เอิ้นเล่า เอิ้นเขาจะลง อ่ะ ขอบคุณครับที่เข้ามาชมส่องพ่อทศพรพาเบิ่งครับ ต้มจักตีก่อนสิได้ยอดคุมบ่ได้ตีเหงือกโลด ตัวมัน